హలో ఎవ్రీవన్, ఈరోజు మీ అందరికీ బోరోసిల్ శాండ్విచ్ మేకర్ని ఎలా యూస్ చేయాలి అనేది వీడియోలో చూపిస్తాను. ముందుగా బోరోసిల్ శాండ్విచ్ మేకర్ని అన్బాక్సింగ్ చేస్తున్నాము. నేను ఈ శాండ్విచ్ మేకర్ని అమెజాన్లో తీసుకున్నాను. రీసెంట్గా మనకు గ్రేట్ ఇండియన్ సేల్స్ అని జరిగాయి కదా, ఆ టైంలో తీసుకున్నాను. సో యాక్చువల్ ప్రైస్ ఎంఆర్పి వచ్చేసి 4999 రూపీస్ ఉండే. సో నాకు ఆఫర్లో 3700 రూపీస్కి వచ్చింది. నేను ఈ మేకర్ని యూజ్ చేసే ముందు ఫస్ట్ బుక్లెట్ మొత్తం చదివాను. సో తర్వాత ఓపెన్ చేస్తున్నాను. మనకు బుక్లెట్లో మొత్తము ఎలా యూజ్ చేయాలి అండ్ ఎలా క్లీన్ చేయాలి ఎవ్రీథింగ్ మనకు ఉంటుంది. బట్ నేను ఒకసారి యూజ్ చేసి ఎలా ఉంది అని చూద్దామని ఈ వీడియో షూట్ చేశాను. ఫస్ట్ మేము ఓపెన్ చేసిన తర్వాత వెట్ క్లాత్ తోటి క్లీన్ చేసుకున్నాము. మనం ఓపెన్ చేయగానే అలాగే యూజ్ చేయొద్దు. సో ఫస్ట్ వెట్ క్లాత్ తోటి క్లీన్ చేసుకొని, మనం పవర్తో యూజ్ చేస్తున్నాం కాబట్టి వెట్గా ఉండొద్దు. సో తర్వాత డ్రై క్లాత్తో కూడా క్లీన్ చేసి యూజ్ చేసాము. మొత్తం కూడా క్లీన్ చేసుకున్న తర్వాత తడిగా లేకుండా చూసుకొని పవర్ సప్లైకి పెట్టుకొని ముందుగా మనం ప్రీహీట్ చేసుకోవాలి. మనము పవర్ సప్లై ఆన్ చేయగానే ప్రీహీట్ చేసుకోవాలి యూజ్ చేయకన్నా ముందు. సో మనకు ప్రీహీట్కి పెట్టుకోగానే మనకు పవర్ దగ్గర రెడ్ లైట్ వస్తుంది. మనకు గ్రీన్ లైట్ రాగానే రెడీగా ఉంది అన్నట్టు. సో ప్రీహీట్ అయ్యింది, సో మనం యూజ్ చేయొచ్చు. సో ముందు నేను బటర్ని బ్రష్ చేస్తున్నాను మొత్తము. తర్వాత బ్రెడ్ స్లైసెస్ని పెట్టుకున్నాము. సో ఇదేంటంటే జంబో శాండ్విచ్ మేకర్, అంటే మనకు 4 శాండ్విచెస్ మనకు అట్ ఎ టైం అవుతాయి. ఈ మేకర్లో శాండ్విచెసే కాకుండా కట్లెట్స్ చేసుకోవచ్చు అండ్ గ్రిల్ కూడా చేసుకోవచ్చు. మనకి ఇది మల్టీపర్పస్గా యూజ్ అవుతుంది. బ్రెడ్ స్లైసెస్ని అన్నీ పెట్టిన తర్వాత క్లోజ్ చేసుకొని టెంపరేచర్ సెట్టింగ్ నాబ్ని మీడియం కానీ హై కానీ పెట్టుకోవాలి. సో మనకు ఆన్ అయిన తర్వాత రెడ్ లైట్ నుంచి మనకు శాండ్విచెస్ రెడీ అయినాయి అంటే గ్రీన్ లైట్లోకి వస్తాయి. సో అప్పుడు మనం ఓపెన్ చేసి సర్వింగ్ ప్లేట్లోకి తీసుకోవాలి. శాండ్విచెస్ చేసి చూపించాను. ఇంకా నేను కట్లెట్స్ గ్రిల్ అయితే ఇంకా చేయలేదు. చేసినప్పుడు వీడియో తప్పకుండా పోస్ట్ చేస్తాను. ఈ మేకర్ని తర్వాత టిష్యూ పేపర్తో మొత్తము క్లీన్ చేసుకోవాలి. ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్.